팬분들에게도 너무 다시 한번 감사하고, 저도 다시 한번 진심이 뭔지 좀 생각을 해보니까 지금 이 순간만큼은 진짜 진심으로 여기 와준 여러분들께 너무너무 감사합니다. 얼른 투어도 잘 마무리를 해서 돌아올 테니까 우리 앙콘 때 봐요. 알겠죠? 그리고 집 들어가는 길 진짜 좀 빡세다고 들어갔는데 여러분 혹시 들어가는 길까지 진짜 조심히 들어가고 3일 동안 너무너무 감사했습니다. 네, 우리 그러면 진짜 마지막 한 곡이 남았거든요? 마지막 한